นางก็จะต๋ายในวันนั้น พระเถระก็เมตต๋าไปโปรดนาง แล้วอาหารตี้อยู่ในมือนางผู้เป๋นโรคก็ถือว่าเป๋นอาหารตี้สกปรกอี้เต๊อะนะ ต๋ามว่าคนอื่นจะมองนี่นะ อย่างหมู่เฮานี่จะกล้ากิ๋นก่ออี้เต๊อะ อ่ะ มีขี้หยักเยื่อ ขี้ฝุ่น ขี้ดินติดมาพร้อม ทีแรกนางก็บ่กล้าจะถวายกับพระเถระ คนในบ้านในเรือนนั้นพยายามจะเอาอาหารตี้สะอาดกว่านั้น ตี้ดีกว่านั้น ตี้ปรุงใหม่มาถวายพระเถระ เปิ้นก็หลับต๋าเหียบ่เอา ศรัทธา นางหันอาก๋านของพระเถระอย่างอั้นก็ฮู้ว่า โอ้ พระเถระนี่ต้านมีเมตต๋าต่อนาง ต้องก๋านจะโปรดนางโดยเฉพาะ ก็เลยได้ตัดสินใจ๋นำอาหารตี้เป๋นส่วนของนางนั้น ตักใส่ไปในบาตรพระเถระ พระเถระเพื่อจะทำหื้อนางเนี่ยมีความปลื้มใจ๋ ได้หันกับต๋าว่าพระเถระฉันอาหารของนาง ก็นั่งลงปูผ้าปูหยังเรียบร้อย ก็นั่งลงบริเวณนั้น นั่งฉันอาหารหื้อนางได้หัน นางก็หันพระเถระนั่งฉันอาหารก็ยกมือไหว้สา หลังจากพระเถระฉันน้ำเรียบร้อยก็ได้อนุโมทนาบุญ ในก๋านตี้นางได้ถวายอาหารแก่ต้าน สุดท้ายค่ำคืนนั้นเองนะ ศรัทธาญาติโยม นางคนนี้ก็ได้เสียชีวิตลงไป เมื่อเสียชีวิตลงไป ดวงวิญญาณออกจากร่างก็ไปจุติบนสวรรค์ชั้นนิมมานรตี ดู ศรัทธาญาติโยม ข้ามสวรรค์ชั้นดาวดึงส์ไปแหม เนี่ย ศรัทธาอี่ป้ออี่แม่ตังหลาย พระเถระ พระมหากัสสปะเถระนี่ เป๋นผู้ตี้มีจิตใจ๋เมตต๋า สมเป๋นสาวกของพระสัมมาสัมพุทธเจ้า ได้ปฏิบัติดีปฏิบัติชอบ ได้โดยเฉพาะในเรื่องของธุดงควัตรนี่ บ่มีใผเกินพระมหาเถระเจ้า ต้านเป๋นผู้ตี้ทรงจีวร นุ่งห่มจีวรตี้เศร้าหมองนะ จีวรของต้านพระเถระนี้จะต้องทำมาจากผ้า จะต้องเอาผ้าบังสุกุลมาทำเท่านั้น มีอยู่ครั้งนึ่งเนาะ พระเถระก็ไปดึงเอาผ้าจากก๋องหยักเยื่อ เอามาหยิบ เอามาย้อม เอามาหยิบ เอามาซัก มาหยิบ มาย้อม แล้วก็พระพุทธองค์ พระพุทธเจ้าของเฮาเนี่ย ทรงแลกนะ ทรงแลกผ้าจีวรกับพระมหาเถระเนี่ย พระสังฆาฏิ พระจีวรกับพระมหาเถระ มหากัสสปะนี่ เอาผ้าของพระองค์เนี่ยแลกนะ ศรัทธาญาติโยม อันเนี้ยมีรูปเดียว มีองค์เดียวนะ ตี้พระพุทธองค์แลกอันผ้ากับต้านเนี่ย แสดงว่า โอ้ ต้านเนี่ย บุญญาธิการของพระมหาเถระกัสสปะนี่สูงส่ง จริงๆ แล้วในเรื่องเล่าก๋านต๋ำนานของก๋านสร้างบุญญาบารมีของพระพุทธเจ้าตังหลายเนี่ย พระมหากัสสปะเถระนี่ จริงๆ แล้วแต่ก่อนเนี่ย เปิ้นได้ปรารถนาพุทธภูมิ ปรารถนาเป๋นพระพุทธเจ้าพระองค์ใดพระองค์นึ่ง แต่ว่ามาในสมัยพระพุทธเจ้าของเฮาเนี่ย เปิ้นยกเลิกนะ ยกเลิก ต้านพระมหากัสสปะนี่ขอนิพพานเหียก่อน ขอนิพพานก็เท่ากับว่า ถ้าเปิ้นสั่งสมบุญญาบารมีต่อไปจากนี้เนี่ย เปิ้นก็จะได้เป๋นพระพุทธเจ้าพระองค์ใดพระองค์นึ่งในอนาคต เหมือนกับพระศรีอริยเมตไตรย ก็นี่สร้างสมบุญญาบารมีมาร่วมกั๋นเหมือนกั๋นกับพระพุทธเจ้าของเฮา บางจาติก็ได้เกิดมาร่วมกั๋น ทำบุญร่วมกั๋นนะ ศรัทธาญาติโยม พระพุทธเจ้าของเฮาเนี่ย บุญบารมีแก่กล้าก่อน ก็ได้ตรัสรู้เป๋นพระพุทธเจ้าก่อน พระมหากัสสปะมายกเลิกอธิษฐาน อธิษฐานนั้นพุทธภูมิ สมัยเมื่อได้มาปบกับพระพุทธเจ้า อธิษฐานเป๋นสาวกของพระพุทธเจ้า เลิกอธิษฐานพุทธภูมิก็ได้มาบรรลุธรรมในสมัยของพระพุทธเจ้าเฮานะ แสดงว่าภูมิธรรมคุณธรรมอย่างต่างๆ ของต้านนี่ก็มากมายมหาศาล ละอ่อนเดินก๋ายพระพุทธเจ้า ก๋ำข้าวหนมก๋ายพระพุทธเจ้าอะ ศรัทธา แค่ไหว้สานั่นละ ทำความเคารพแก่พระพุทธเจ้า แต่บ่มีจิตใจ๋ตี้จะถวายอาหารหื้อกับพระพุทธเจ้า แ แต่เมื่อพระมหากัสสปะเถระเจ้าเดินผ่านมา มีจิตใจ๋ตี้อยากถวายอาหารแด่พระมหากัสสปะเถระเจ้า อันเนี้ยศรัทธาญาติโยมเปิ้นบอกว่า ปุญญาบารมีของแต่ละคนเนี่ยมันบ่เหมือนกั๋นนะ แต่ละคนมันบ่เหมือนกั๋น แม้กระทั่งพระพุทธเจ้ามีเดช มีฤทธิ์ มีอำนาจ มีพระเมตตามหากรุณาธิคุณมากมายขนาดไหน แต่ว่าก็บ่ยั้งจิตใจ๋ของเด็กตังหลายตี้เดินผ่านถือเข้าหนมนะหื้อเลื่อมใส แต่พระเถระ มหากัสสปะเถระเจ้าเนาะ เดินมาเนี่ยกลับก๋ายเป๋นว่าเด็กๆ หมู่นั้นเกิดความเลื่อมใส กราบด้วยเบญจางคประดิษฐ์ แล้วเอาขนมถวายแก่ท่าน แต่พระเถระบ่ฮับคนเดียว บอกว่า โอ้ พระพุทธเจ้ากับพระสงฆ์สาวกเดินไปตังนานแล้ว เธอบ่หันกา ท่านนั่งอยู่ หันประทับนั่งอยู่ใต้ต้นไม้หั้นโล อ้าว ถ้าเธอจะถวายเฮาก็ต้องถวายพระพุทธเจ้าก่อน เด็กๆ เหล่านั้นจึงได้นำไปถวายแก่พระพุทธเจ้า ศรัทธา อันนี้ก็เป๋นเรื่องเล่าของพระมหากัสสปะเถระเจ้าตี้มาในพระไตรปิฎกนะ ศรัทธา เอาละเนาะ แบ่งปันเวลาหื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ยนักเสียหน่อย เวลาต๋อนนี้ 05 นาฬิกา 04 นาฬิกา 38 นาที อ่ะ ศรัทธาญาติโยม ใผตี้ โอ้ ตะกี้ช่วงแรก เบรกแรกนั้นโทรมาบ่ตันสักกำ เอาเบรกหลังนี้โทรมาได้เลยนะ 0808844173 0808844173 เบอร์นี้โทรมาได้เลยเนาะ ขอบคุณกับศรัทธาญาติโยมตี้ติดต๋ามฮับฟังตางช่องตางอื่น ตางไลฟ์สดก็ดี ตางช่องตางอื่นทุกท่านทุกคนเนาะ ก็เรื่องราวของก๋านเดินตางเนาะ ตี้จะไปวัดพระบาทอุดมน้ำบ่อ สวา เมืองฝาง ไปตานเตียนนั้นเนาะ ก็ขออ่านประกาศอีกครั้งนึ่งเนาะ กำหนดก๋านเดินตางในวันตี้ 13 สิงหานะ สำหรับปี้น้องตี้ตางเจียงใหม่เนาะ เจียงใหม่ ละปูน ตี้จะไปพร้อมกั๋นเป๋นคณะเป๋นทีมตวยกั๋นนั้น กำหนดก๋านเดินตางตี 5:30 นาที เปิ้นหื้อไปรวมตั๋วกั๋นตี้ปั๊ม ปตท. แม่ริม แยกสะเมิงนะ ฮับเบอร์ติดรถนะ เจริญปอนโยมแม่จันทร์ศรี โอ้ ไหว้สาเจ้า แม่ก่ำลังตื่น เออ ก่ำลังตื่น ก่ำลังได้ฟังกั๋นเนาะ แม่บ่สบาย แม่เจ็บตี๋น โอ้ เจ็บตี๋น ปอหยังนักก้า เป๋นใดพ่องตี๋นน่ะ โดนหยัง บ่ได้ใส่บาตรหลายวันแล้ว โอ้ เป๋นอันนั้นก้า ดีขึ้นแล้ว วันนี้ดีขึ้นแล้ว เป๋นเก๊าเป๋นป๋ายนะก้า เจ้า โอ้ย เดี๋ยวก็จะไปได้ ขยุขยุ โอ้ย อินดูตะ เออ วันนี้ดีขึ้นแล้ว วันนี้ดีขึ้นแล้ว เจ้า เจ้า ปันหอมปันหาย เจ้าแม่ สาธุเน้อ แม่จันทร์ศรีสุขา แจ้งหัวลินเมืองฝาง เจริญปอนแม่สายทอง เจ้า กราบไหว้สาเจ้า มาหาฟังอยู่นะเจ้า โอ้ เจ้า ฝนตกก่อตางปู๊นน่ะ ตกหน้อยเดียวตะคืนเนี่ย ยังแควนเนาะ ช่วงนี้อึมครึม ตั้งแต่อันเข้าพรรษา ช่วงนี้จุ่มดี 2 วันก่อนนี่ตกทุกวันเลยเจ้า เจ้า เจ้า ตั้งแต่เข้าพรรษามา 98 75 นี่ชัดเจนดี พระมหาวันนี้เจ้า โอ้ ดีแล้ว ขอบคุณแม่เน้อ เจ้า ชัดเจนเจ้า โอ้ ชัดเจนดีเนาะ 98.75 เจ้า ห้วยตองสักเนาะแม่เนาะ เจ้า ห้วยตองสักเจ้า เออ ห้วยตองสักเนาะ บ้านโฮ่ง กำลังใจ๋เนาะเจ้า ยังฟังอยู่เจ้า เจ้า สาธุ สาธุเจ้า กราบไหว้สาเจ้า สาธุ ขอบคุณโยมแม่เน้อ เจ้า แม่สายทองบ้านโฮ่งละปูน เอ้า ตางอื่นโล ตี้ไหนตางใด ปี้น้องเมืองน่าน อี่ป้อตื่นแล้วยัง ปี้น้องเมืองน่านเน้อ ปี้น้องเมืองน่าน ปี้น้องลำปางลู ลำปางได้ฟังก่อเจ้า เจ้า อย่างนี้ มาแล้วปี้น้องเมืองน่าน ป้อหนานประเสริฐ ไหว้สาครับ ท่านพระอาจารย์ลูกครับ เออ สาธุ ฟังแล้วฟังอยู่เด้อครับ เล่าก่อนไปขอโทรกั๋นให้ก่อนนี่นะ นอนฟังเสียงมันหวานๆ ม่วนๆ ดีครับ เย็นดีเนาะ เออ ขอบคุณอี่ป้อ อี่ป้อบ่ได้มาเนาะ เมืองฝางเนาะ ครับ บ่ได้มาครับ ขออนุโมทนากับเนาะ ทุกคนเอ้ย เออ เมือง ไก๋มีสายฟ้าไปนี่ เออ เมืองน่านมันไก๋ๆ ไปหน่อยเนาะป้อเนาะ ออ กว่าจะ ถ้าลุกเมืองน่านมานี่ปุ้นน่ะ ตี 1 ตี 2 ปุ้นน่ะ โอ้ ปุ้นนะครับ ไอ้ ถามพระอาจ๋ารย์ตี้อันวัดหนองผาก ปกติมีหลายไป นะ วันหน้าก็จะไปทำกิจกรรมตางเมืองน่านกั๋นเนาะ ครูบาอาจ๋ารย์อู้กั๋นอยู่ ครับ ก๋ำลังใจ๋นะครับ นี่ขอหื้อพระอาจ๋ารย์ลูกอยู่ดีมีสุข อันมันเงาเหลือคุณเสด็จนะครับ สาธุ ป้อบุญฮักษาป้อเน่อ ครับ ขอหื้อลูกฮักษาพอดีนะครับ เน่อ สาธุ สาธุ หน้าฟ้าหน้าฝนเนาะ ครับ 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 ไหว้สาครับลูก เจริญปอน แม่ศรีพร เปรมจิต ชัยปราการ เจ้า เจ้า ไหว้สาเจ้า มหา เจ้า ปี้น้องหนองบัว ชัยปราการ ช่วงนี้หลกหอมก่อ ไปตัด วันนี้ไปตัดเยื่อหอมแดง อยู่ในหอม เออ กะ กะ อ๋อ ไปตัดกะ เจ้า อ๋อ อยู่ก๋างตุ้งพุ้น ในก๋างตุ้ง อ๋อ กะ ก๋างตุ้งจ้ะ อ๋อ เข้าท่า วันหลังจะไปแอ่วหาก๋างตุ้งสักเตื้อ ใค่หันนะ เปิ้นเยียะยังได้อะ แอ่วหาอีแม่ ก๋างตุ้งพุ้นนะต้าน มันไก๋นะ โอ้ กั๋วหยัง เดินธุดงค์สุดฟ้าสุดดินไปมาหมดแล้ว หมอกก๋างตุ้ง เจ้า เออ วันตี้ 13 เจ้า ไปกั๋นเน่อ วันตี้ 13 ต้านนะ เจ้า ไปลืมเอาหอมแดงไปสู่นะ เจ้า ไหว้สาเจ้า สาธุ แม่ศรีธร ชัยปราการเนาะ โอ้ อีแม่เป๋นคนขยันนะ ขอบคุณเน่อ อีแม่โทรมาอู้มาจ๋ากั๋นเนาะ อันปี้น้องตางเมืองปานลูก แม่อันหยังก็ แม่สายพิณน่ะ ตับปิ้งแล้วอะ แม่สายทองมาแล้ว แม่สายพิณเนาะ โอ้ ป้ออีป้อมาแล้ว ป้อน้อย ป้อบุญตัน ป้อบุญตัน เจดีย์สามยอด ไหว้สาพระอาจ๋ารย์ โอ้ ปะกั๋นเมินแล้วกับอีป้อนี่ มันปะกั๋นเมินนะต้านกะ จะปะกั๋นคราวนี้นะต้านเน่อ เออ เนาะ เออ ปะกั๋น ปะกั๋น อันกุฏิอันงานอันเหล่ามณฑามีหมั่นปะกั๋นอยู่บ่ให้เนาะ เออ ครับ ช่วงนี้มันอันผ่อน ไป พระบาทอุดมนะต้านเน่อ เออ วัดพระบาทอุดมเนาะป้อเนาะ จ้า ครับ สาธุเน่อป้อเน่อ ป้อไปกี่คัน หนึ่งคันรถ ครับ ดีแล้วเนาะ แจ้งต้านพระครูแล้วเนาะ อยู่ตี้ไหนก็เอิ้นเอ่ยกั๋นหน่อยเน่อ เรื่องมันหลายเนี่ย เออ เอิ้นหาเนาะ ป้อบุญปันอยู่ไหน ป้อบุญตันอยู่ไหนเนาะ แจ้งกับต้านมัน อันก็ตี้มันก็แคบแล้วเนาะ เดี๋ยวจะอันอู้ออกไหม เอ้า ป้อบุญตันอยู่ไหน ยกมือขึ้น อี้นะ คนก็จะนักนะต้าน โอ้ หนัก หนัก หนักเนาะ วันนั้นขนาดอัน ครับ กงๆ นี่คนแน่นหนาเนี่ย ปุ้นซ้ำให้กะเนาะ ครับ เท่าเปิ้นจะม่วนกั๋นนะ สาธุ ครับ ไหว้สานะต้านเน่อ สาธุ ป้อบุญฮักษาป้อเน่อ ครับ ไหว้สา เอา เจริญปอน แม่สุแก้ว คำอ้วนกะ แม่นก่อ เอ้า อีแม่ สายหลุดไปกะ อ๋อ แม่สุแก้ว คำอ้วนตลอด เจริญปอนแม่ โอ้ ฝนตกเจ้า โอ้ ฝนตกแล้ว ตังเพก็ตกปิ๊ดป๊อดปิ๊ดป๊อดเนี่ย เป๋น เจ้า ลงเป๋นบางช่วงเหมือนกั๋นนี่เต๊อะ แต่ว่าแม่หันบรรยากาศนี่มันก็ ลากคอละ ลากคอกะ ลากคอเจ้า มาแอ่วเน่อ วันตี้ 26 เปิ้นจะมาอันหยังก็ เปิ้นจะมาผ่อกุฏิ จะมาตานผ้าป่า จ้วยบูรณะกุฏิกะ เจ้า 26 อันเดือนเนี้ยแหม เดือนนั้น สิงหาเนี่ย เจ้า ก็เลยเผี้ยวพัดปัดกวาด รอศรัทธาญาติโยมเปิ้นมา เจ้า อุกกะอายเปิ้นน่ะ ยุงมันนัก อุกอะ ฝนก็ตกหาเนาะ เออ เจ้าแม่ เจ้า เจ้า ขอบคุณอีแม่เน่อ เจ้า เจ้า บุญฮักษา เจ้า เจ้าแม่ เจ้า เปิ้นลักผ่อตางเฟซบุ๊กลู่นี่ เจริญปอนแม่ดวงดี ดวงดีดวงงาม ไหว้สาเจ้าท่าน หลับอยู่ก้านี่ สะดุ้งตื่นแล้วก้านี่ โอ้ ก็โทรมาถามก่อนเนาะ อีแม่อยู่ยาได้จะเป๋น 7-8 วัน โอ้ บ่าเดี่ยวกลับมาแล้วยังเหรอ วันพุธจะได้ไปโฮงยา เวียงพุ้นเหรอ เดี๋ยวอัน เดี๋ยวนี้ เดี๋ยวถ้าเข้าไปจะไปแอ่วหาแม่ ช่วงนี้มันเหมือนก๋านเหมือนงานอย่างฮู้แม่เอ้ย ตึงบ่ได้ก๋ำโทรศัพท์กำแล้วอะ เออ ยากก๋าน เจ้า ตี้เปิ้นไป ตาน แล้วก็อนุโมทนาตวยเด้อ เจ้า ดีแล้ว ดีแล้ว อนุโมทนา ขอได้บุญเนาะ เจ้า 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 สาธุ บุญฮักษาแม่เน่อ เจ้า สาธุเจ้า เจ้า สาธุ สาธุ โอ้ ตึงโทรมาหากั๋นกำแล้วลูก อี้นา ศรัทธาญาติโยมเฮ้ยเนาะ ศรัทธาก็นัก โยมป้อโยมแม่ก็หลาย ถ้ามานั่งเล็งโทรหาศรัทธาญาติโยมได้เยียะก๋านหยังอะเนาะ แต่ก็เป๋นห่วงทุกคนเน่อ ใผสุขภาพบ่ดีก็ดูแลตั๋วเอง ดูแลจิตใจ๋ตั๋วเอง ร่างก๋ายมันป่วย จะไปหื้อจิตใจ๋มันป่วยเนาะ ธรรมชาติของร่างก๋ายเป๋นธรรมดาเน่อ อันก๋านเจ็บเป๋นเย็นอุ่นนี่ใผก็เป๋นกั๋นกู้คนนะเนาะ ศรัทธาจะเป๋นนักเป๋นน้อย แต่เวลาเฮาเป๋นเนี่ยจะไปท้อแท้ในชีวิต หื้อนึกเถิงว่า ธรรมชาติของชีวิต เมื่อเกิดมามันก็ต้องแก่ เมื่อแก่มันก็ต้องเจ็บนะ เจ็บมาก็ต้องผ่อหื้อเป๋น ผ่ออย่างใดผ่อหื้อเป๋น ศรัทธา ผ่อเถิงความเป๋นอนิจจังของความเจ็บนั้นนะ เจ็บอย่างใดก็ต๋าม มันก็หายไม้แควน ถ้ามันเจ็บอยู่อย่างหั้น 24 ชั่วโมงเนี่ย เมี้ย ศรัทธาญาติโยมคนเฮานี่นะ ทนต่อความเจ็บปวดบ่ไหวก็จะเสียชีวิตไป แต่ความเจ็บเนี่ย บางครั้งมันก็ผ่อน มันก็คลาย มันก็หายไป มันก็เป๋นอนิจจังของความเจ็บเหมือนกั๋น ดูหื้อเป๋นเน่อ ร่างก๋ายของเฮา บ่มีใผบ่เจ็บ ศรัทธาญาติโยมเนาะ เจ็บเป๋นเย็นอุ่น คนก็เข้าโรงพยาบาลกั๋นบ่อยๆ นะ โรคภัยไข้เจ็บต่างๆ มีมากมีมาย อันก็เป๋นก๋ำลังใจ๋หื้อเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ เป๋นก๋ำลังใจ๋หื้อได้อดทน หื้อได้ต่อสู้ เฮาตั้งแต่น้อยมาเถิงใหญ่ เฮาผ่านความเจ็บปวดมานักหนาละ ผ่านก๋านสูญเสียมาก็นักก็หนา ปัจจุบันเฮาอาจหลายคนอาจจะเขวิบากตั๋วเก่าเนี่ย อย่างตะกี้โยมแม่จันทร์ศรีสุขานี่ โอ้ อี่แม่เจ็บเดินบ่ได้นะ เจ็บตี๋น หลายคนก็อาจจะว่า โอ้ อี่แม่อู้บ่สุภาพ อู้เรื่องตี๋น เจ็บเท้าเจ็บตี๋น ก็ง่ายๆ ภาษาบ้านเฮาศรัทธา อู้กำหื้อเข้าใจ๋เลย เจ็บตี๋น ทีแรกนึกว่า โอ้ เป๋นแผลหยังก้า หยังตกใส่ตี๋นก้าอี้นะ บ่ใจ้ เป๋นตังในปู้นนะ เป๋นโรคคนกิ๋นอยู่ดีกิ๋นลำเนี่ยเนาะ เป๋นโรคเก๊า โรคอะหยังต่างๆ มันก็เจ็บข้อ รูมาติก รูมาตอยด์ โรคเก๊า โรคหยังนี่ มันทำหื้อเจ็บข้อ เจ็บกระดูกนะ ก็เป๋นก๋ำลังใจ๋หื้อเนาะ ห่วงใยกั๋นทุกคน แต่บ่ได้โทรหาทุกคนก็ต้องขอสุมาอภัย มีก๋านมีงานตี้จะต้องเยียะ จะต้องทำตลอดวันเหมือนกั๋น ไปบิณฑบาตกลับมาเผี้ยวพัดปัดกวาดวัดวาอาราม เข้าช่วงเข้าพรรษาก็อยู่ประจ๋ำ ศรัทธาบ่ได้เดินทางไปตี้ไหนบ่อยนัก ก็จะได้พัฒนาวัดวาอารามอยู่กับวัดกับวาเนี่ย วัดบรรพตสถิตเนาะ วัดบรรพตสถิต เจริญปอน ตื่นแล้วกา ยัง นอนอยู่ นอนอยู่ ยังครอบจมูกอยู่กา ครอบอยู่เนี่ยกา ตื่นแล้วก็เอาออกได้ละกา เดี๋ยวออกเตี้ย อ๋อ 6 โมงก่อน โอ้ 6 โมงกา โอ้ อินดูเนาะ ใผนักหนา ลูกมาแล้วกา ใผมา พาลูกไปแอ่วเนี่ยครับ บ่มาหรอก โอ้ นะกา นะกา ใผจะนักเต้าแม่สีทอนนี่บ่มีกาเนาะ ครอบจมูกอยู่เนี่ย ใส่คืนหู คืนหูเลย น่ะเนาะ สู้ชีวิตเนาะ มันก็กลับเวรเลย อย่างก็พูดนะ นั่น ชีวิตคนเฮาเหมือนกั๋น กู้คนอะ ใผจะเป๋นอย่างใดก็แตกต่างกั๋นไปเนาะ แต่ว่ามันก็ ดี เฮาอู้ได้ไปได้อยู่ นั่นน่ะ สู้อยู่เนาะ ชีวิตยังสู้ กิ๋นได้ไปได้อยู่ กึ๊ดจะฮอด ไปไก๋ไปได้ ไปได้ กึ๊ดจะฮอดไปเยี่ยมโฮงพยาบาล กึ๊ดจะฮอดไปเยี่ยมอี่แม่โฮงพยาบาลเนาะ เจ้า ใส่ระยงระยาง โอ้ จะรอดบ่รอด รอดบ่รอด โอ้ อยู่มาแหมฮู้แหมเป๋นปี๋แล้วลูกเนาะแม่เนาะ เจ้า นะ บ่ได้เข้ากับเจ้าหรอก ตั้งแต่ออกมาแหละ นั่นกะ บ่เข้าแล้ว บ่เข้าแล้ว ดีขึ้นแล้ว เจ้า ดีติ๊กๆ แล้ว ตัวอี้ก็ดีละ ถ้าเจ็บบ่เป๋นอย่างอี้ก็ดีละ ดีขึ้นไปติ๊กๆ ขอบุญฮักษาอี่แม่เนาะ แม่ทำบุญตึงวันละเนี่ย ดีแล้วแม่ ดีแล้ว ใส่บาตรทำบุญตึงวัน สั่งสม อยู่บ้านกับเขา บุญญาบารมี บ่ได้ไปวัด อ๋อ เจ้า ทำบุญอยู่บ้านเนี่ย เปิ้นมา กุมารกับใส่บาตรเนี่ยนะ เตศน์ก็ได้ฟังแล้วลูกเนาะ เตศน์ก็ฟังตี้บ้านสบาย บ่าเดี่ยวนี้บ้านก็เป๋นเหมือนวัดแล้วเนาะ เจ้า เออ สาธุเน่อ บุญฮักษาแม่นะ แม่ก็ขอหื้อลูกอยู่ดีมีสุขเน่อ จ้า เหมือนกั๋น เออ เหมือนกั๋น เจ้า เจ้า โยม แม่เป๋นก๋ำลังใจ๋หื้อตวยเน่อ เออ โยมแม่ก็อยู่ดีมีสุขเน่อ จ้า เจ้า สาธุ สาธุ เจ้า แม่ศรีธร จมฟอง ป่าไผ่สันทรายเนาะ อันนี้ไปแอ่วแล้ว ไปแอ่วหาอี่แม่ต๋อนเปิ้นบ่สบายอยู่โรงพยาบาลก็ไป ไปบ้านก็ช่วงนั้นไปแม่โจ้เนาะ ไปแม่โจ้สันทรายก็ได้แวะไปหาอี่แม่ ได้ไปหันบ้านหันจองเปิ้นละเนาะ อยู่กับอี่ป้อสองคน ดูแลกั๋น ดูแลกั๋น เวลาเจ็บเป๋นเย็นอุ่นเปิ้นได้ดูแลผ่อกอยกั๋น ก็ขอบคุณกับศรัทธาญาติโยมเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋าน เอาศรัทธาญาติโยมปี้น้องบ้านห้วยงูใน ตางเมืองฝางเนาะ ฟังอยู่เน่อเจ้า อี้นะ ขอบคุณเน่อ แล้วก็จะไปแอ่วหากั๋นปุ้นน่ะ วันตี้ 13 เนาะ วันตี้ 12 วันตี้ 12 ค่ำบ่านอนห้วยงูใน ก็นอนตี้วัดพระบาทอุดมน้ำบ่อสวา ก็ได้ไปจ้วยงานครูบาอาจ๋ารย์ เตรียมก๋านเตรียมงานหื้อพร้อมเรียบร้อย ก็จะได้สบายใจ๋ศรัทธา ก็มีหลายท่านด้วยกั๋น ตะกี้แจ้งมาเนาะ ก็ตางเมืองปานนี้ เมืองปานบ้านแจ้ซ้อนเนาะ ไปหนึ่งลำรถตู้ หนึ่งลำรถตู้ แม่คำนวณ แม่คำนวณ แม่ฉลาด แจ้ซ้อนนี่นะ แม่คำนวณ แม่ฉลาด ป้าหมอ ป้าหมอสะอาด ขาวสะอาด แม่สายพิณ แม่สายพิณ โอ้ บ่ได้โทรมาหากั๋น แม่สายพิณไปตวยแม่คำนวณก็ได้เน่อ แม่สายพิณ บ้านโต้งซาน โต้งสะแกงเนาะ แม่สายพิณ ตี 4:54 นาที อ้าว ทวนสายสักหน่อยเนาะ ทวนสายสำหรับศรัทธาญาติโยมตี้โทรมาเข้ารายก๋านมาวันนี้เน่อ โยมป้อน้อยบุญปั๋น มโนครนะ บ้านเสาหินนะ บ้านเสาหิน เมืองฝางเน่อ โอ้ เกยไปนอนตี้ป่าจ๊าเสาหิน อี่ป้อเปิ้นไปดูแล โยมป้อโยมแม่เปิ้นไปแอ่วหา แม่อุ๊ยอิน แม่สาบสะเมิงเนี่ย คนงามสะเมิงเนาะ โอ้ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ แม่คำนวณ ดินดำ โทรมาแจ้งเกี่ยวกับรถตี้จะไปหนึ่งคันรถตู้ และโยมแม่น้อม สุภาวงศ์ แม่น้อม สุภาวงศ์ ก็ขอขอบคุณแม่น้อมเน่อ แม่สุดแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูน แม่จันทร์ศรีสุขา แจ้งหัวลิน อำเภอฝาง แม่สายทอง บ้านโฮ่ง ละปูน ป้อหนานประเสริฐ นาน้อย นี่ อี่ป้อเป๋นตั๋วแทนของปี้น้องนาน้อย ปี้น้องเมืองน่าน โยมแม่ศรีธร เปรมจิต หนองบัว ชัยปราการ อันนี้เสียงดีเนาะ เสียงจั๊กจั่น ป้อบุญตัน เจดีย์สามยอดเนี่ย อี่ป้อบอกว่าไปปุ้นเอิ้นใส่กั๋นจิมเน่อวะ คนมันนัก เออ เดี๋ยวจะเอิ้นหาอี่ป้อ แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี ขอบคุณอี่แม่ แม่ดวงดี นารัตตะ น้ำรัตน์ จอมตอง แล้วก็แม่ศรีธรเนาะ แม่ศรีธร จมฟอง บ้านป่าไผ่สันทรายเนาะ แล้วก็มีญาติโยมตี้เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์ก็ดี ตางไลฟ์สด เฟซบุ๊กไลฟ์ แล้วก็ตางลิงก์สัญญาณเนาะ ตางลิงก์นี่ก็คือ ลิงก์นี่สามารถฟังได้ตึงตางไลน์ตวย ตางช่องตางยูทูบตวย ก็นัดหมายกั๋นนะ สำหรับศรัทธาญาติโยมวันตี้ 13 นะ เฮาจะไปตานเตียนกั๋นตี้วัดพระบาทอุดมน้ำบ่อสวา อำเภอฝาง อำเภอฝาง จังหวัดเจียงใหม่เน่อ ใผตี้จะไปตวยกั๋นก็เตรียมตั๋วเตรียมใจ๋ ทำสุขภาพหื้อแข็งแรง ต๋อนนี้ก็ฮักษาสุขภาพหื้อดี รถราตี้จะไปก็ได้แจ้งหื้อครูบาอาจ๋ารย์จิ่มเนาะ เปิ้นจะได้ลงทะเบียนไว้ว่ามีกี่คันกี่คัน ต้านอาจ๋ารย์เปิ้นจะได้ทำเป๋นทะเบียนไว้ ตัง ตังเจียงฮายเนาะ ตังเจียงฮาย ตังเวียงป่าเป้านี่ เปิ้นก็จะนัดหมายกั๋นตี้ปั๊ม ปตท. ตี้แยกแม่สรวย จากนั้นก็แจก เปิ้นแลกบัตรนะ แจกบัตรขบวนรถนะ จากตังสายนั้นไปกั๋นกี่คนกี่คนก็จะแจกบัตรกั๋นตี้หั้น แล้วก็เดินทางไปวัดพระบาทอุดมน้ำบ่อสว่าง ปี้น้องลำปางเฮาถ้าออกจ๊าก็อาจจะบ่ตันเปิ้นตี้อันแยกแม่สรวย เฮาก็เดินทางไปกั๋นเอาเนาะ ปี้น้องลำปางเนาะ เนื่องจากว่าถ้าไปปะกั๋นตี้แยกแม่สรวยต้องเดินทางเจ๊าหน่อย ตังเวียงป่าเป้า ตังวังเหนือ เวียงป่าเป้า เจียงฮายเนี่ย เปิ้นออกจากหั้นไปแม่สรวยบ่ไก๋ แต่เฮาถ้าลำปางนี่กว่าจะไปเถิงเวียงป่าเป้าก็ชั่วโมงป๋าย เกือบ 2 ชั่วโมงแล้วเนาะ ก็ถ้าจะไปรวมตั๋วกับเปิ้นหั้นเจ๊า ต๋อนประมาณสัก 6 โมง 7 โมงนี่ ก็จะต้องออกจากลำปางประมาณตี 4 ถ้าทำอย่างอั้นได้ก็จะไปร่วมกับคณะของหลวงปู่ ตี้จะไปปบปะกั๋นตี้แยกแม่สรวย ประมาณเวลาประมาณ 7 โมงเกิ่งเนาะ 7 โมงเกิ่งโดยประมาณ 7 โมงเกิ่งโดยประมาณก็จะเถิงฝางประมาณ 9 โมงอะ ศรัทธานะ อ่ะ ศรัทธาญาติโยม เอาละเนาะ สำหรับวันนี้ก็ขอบคุณศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้โทรเข้ารายก๋านมาเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋น ตี 3 เถิงตี 4 ป๋าย เกือบจะตี 5 แล้วเนาะ ก็สักกำครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระครูอภิวัฒน์จะเข้ารายก๋านต่อ สำหรับอาตมาภาพวันนี้ก็ขออำนวยอวยปอนหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย อยู่ดีมีสุขกั๋นกู้คู่กู้คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง